วัสดีค่ะ ป้าเดือนมารีวิวแบงก์บาทให้เบิ่งเนาะค่ะเนาะ แบงก์บาทของรัชกาลที่ 9 อันนี้ข้างหน้าสิมีพระบรมฉายาลักษณ์ของรัชกาลที่ 9 ข้างหน้าก็สิมี อันนี้เป็นวัดหรือแม่นวัดหรือแม่นหยังก็บ่ฮู้เนาะค่ะเนาะ ป้าเดือนก็บ่ค่อยฮู้จัก อันนี้แม่นที่นั่ง อิหยังเขาเอิ้น พระที่นั่งอนันตสมาคมจะได้บ่ คันป้าเดือนเว้าผิดก็ขอโทษขออภัยเด้อพี่น้อง เพราะว่าป้าเดือนเคยยังเห็นรูปจั่งซี้ตอนนั้นไปอันนั้นอยู่ เพิ่นถ่ายเวลา วันอิหยังน้อที่เพิ่นมายืนอยู่ข้างหน้าระเบียงแล้วเพิ่นมาโบกมือนะ ป้าเดือนเห็นอยู่ในโทรทัศน์ดอก แต่ความเป็นจริงบ่ทันเห็นอันนั้น อยู่กรุงเทพฯ โดนปีเสีย ป้าเดือนบ่ทันไปเห็นจักเทื่ออยู่พี่น้อง ขอโทษขออภัยเด้อ คันเว้าผิดก็ได้ มารีวิวให้พี่น้องเฮาเบิ่ง อยากให้พี่น้องเฮาเห็น ผู้ใดอยากเห็นก็มาเบิ่งคลิปป้าเดือนเด้อพี่น้อง ป้าเดือนสิรีวิวแบงก์บาทให้เบิ่ง ป้าเดือนได้ใช้อยู่ตอนป้าเดือนอยู่ ป.1 พี่น้อง ป้าเดือนจำได้อยู่ว่าได้ใช้อยู่ตอนอยู่ ป.1 ได้ใช้อยู่ แล้วเพิ่นก็เอากลับคืน แล้วเขาก็มาเฮ็ดมาเหรียญบาทมา บัดนี้ต่อมาก็ได้ไปเอาเหรียญบาทมาซื้อขนมกินอยู่แหม ป้าเดือนยังจำได้อยู่เลย ป้าเดือนเคยเก็บไว้ แบงก์บาทเคยเก็บไว้ตั้งแต่โดนๆ พู้น เคยเก็บไว้อยู่สมัยแต่กี้ เคยเก็บเหรียญ เคยเก็บแบงก์บาทไว้อยู่ เพราะว่าป้าเดือนก็เก็บไว้หลายเนาะ ป้าเดือนซื้ออัลบั้มแบบนี้มาเก็บไว้หลายอยู่พี่น้อง ป้าเดือนเอาไปไว้ลพบุรีเบิด ป้าเดือนเป็นคนมักเก็บสะสม บางทีก็ไปหาซื้อมาเก็บไว้ บางทีก็เก็บไว้เองบ่ต้องได้ซื้อ บางอันบ่ได้ซื้อดอก บางอันก็ซื้อเด้อพี่น้องเด้อ บางอันก็บ่ได้ซื้อดอก บางอันเขาเจ้าก็ให้มา บ่ได้ซื้อเลย เป็นคนมักเก็บ แต่ว่าอัลบั้มนี่ไปซื้ออยู่ อัลบั้มนี่ไปซื้อมาอยู่พี่น้อง เบิ่งเด้อพี่น้อง ผู้ใดอยากเห็นก็มาเบิ่งคลิปป้าเดือนเด้อ ป้าเดือนสิรีวิวให้เบิ่ง หงายเทิงข้างหลังข้างหน้าให้เบิ่งพร้อมเนาะ เพราะว่ามีหลายใบ มีหลายใบก็เลยเอามาให้เบิ่ง เพราะว่าป้าเดือนไปซื้ออัลบั้มมา อยู่หลังกระทรวงการคลังมาใส่ไว้เนาะพี่น้องเนาะ หม่องหั้นเพิ่นก็ขายแบงก์คือกัน ขายแบงก์ขายอิหยัง แต่ก่อนนี่เพิ่นก็ขาย แต่ว่าเขาขายบางอันก็แพง บางอันก็พอฟังอยู่เนาะพี่น้องเนาะ ตั้งแต่ก่อนก่อนก็บ่แพงปานใดดอก ก็ไปหาซื้อตอน เพราะว่าป้าเดือนเป็นคนนั่น ไปไปรษณีย์สมัยแต่ก่อนนี่ ไปรษณีย์เขาสิมีขาย ป้าเดือนไปจั่งซี้ ป้าเดือนก็ซื้อมา ซื้อมา แต่ก่อนนี่แจกเขาเจ้าพี่น้องเอ้ย บ่จักหยัง บัดหลังๆ นี่บ่แจกแล้ว แต่ก่อนนี่มีแต่แจก ได้มาก็แจกเหรียญคือกัน เวลาอยู่ตู้ไปรษณีย์นะ เวลาเราไปส่งของ เขาเจ้าสิเอามาขาย ตั้งแต่สมัยยังมีนายหลวงอยู่พู้น เดือนไปจั่งซี้ก็มักซื้อมาไว้เทื่อละ 10 เหรียญ เทื่อละ 3 เหรียญ 4 เหรียญ แล้วแต่มีกำลังทรัพย์ซื้อก็ซื้อมาไว้เนาะพี่น้องเนาะ มักซื้อ มักเก็บสะสม บ่แม่นหยังดอก เป็นคนมักเก็บสะสม เทิงซื้อมาเทิงแจกเขานำ เดือนก็สิขออนุญาตลงคลิป จบคลิปไว้ส่ำนี้ซะก่อนเด้อพี่น้อง ขอบคุณทุกไลค์ ทุกเลิฟ ทุกกำลังแรงใจ ขอบคุณทั่วโลก Thank you you so much my friend. Thank you, thank you. See you next time. เอาไว้ติดตามคลิปหน้าว่าป้าเดือนสิลงอิหยัง คลิปนี้ก็สิขอจบไว้ส่ำนี้ก่อนเด้อพี่น้อง เพื่อนใหม่มาก็ช้าๆ ได้ ผ้าเล่มงาม คันป้าเดือนนั่นเว้าบ่นั่นก็ขอโทษขออภัยเด้อพี่น้อง ป้าเดือนก็บ่เก่ง เอาไว้ติดตามคลิปหน้า คลิปนี้ก็หวัดดีค่ะพี่น้อง